안녕하세요. 안녕하세요. 공방부부입니다. 네, 그렇답니다. 저희 유튜브 진짜 오랜만에 찍는 것 같아요, 그죠? 네, 지금 거의 한 달을 훌쩍 뛰어넘은 것 같은데. 아니, 뭐 솔직히 뭐 저희가 유튜브를 뭐 업으로 삼는 것도 아니니까 그냥 되는 대로 열심히 찍어보자라고 생각을 하고 있는데 너무 바빴어요. 네, 너무 바빴어요. 일이 너무 그거를 쳐내고 해야 되니까. 그쵸. 정말 찍을 새도 없었어요. 네, 이제부터 열심히 다시 찍겠습니다. 라고 항상 얘기하는 라고 항상 말만. 오늘은 뭘 찍을까 그러고 생각을 해보다가 저희 이제 수강생분들이 굉장히 많이 물어보는 것들 중에 저희가 매번 똑같은 설명을 해드리고 또 해드리다 보니까 이제 이런 거를 한번 찍어봐야겠다 라고 생각을 해서 미싱에 관련된 이야기를 좀 해보려고 합니다. 미싱 뭐 사야 하는데 오늘의 주제. 그렇죠. 미싱을 뭘 사야 되느냐 대체. 진짜 많이 물어보세요. 일단 이야기하기 앞서서 제가 꼭 드리고 싶은 말씀은 전에도 한번 우스갯소리로 얘기했었는데 가장 좋은 미싱은 지금 실이 걸려있는 미싱이 제일 좋은 거고요. 그 다음에 내가 갖고 있는 미싱이 사실 가장 좋은 미싱이에요. 이게 이렇게 말씀을 드리는 이유는 미싱을 뭔가 좋은 걸 쓴다고 해서 미싱 실력이 막 늘지는 사실은 않아요. 이게 그 만드는 과정에서 편이나 그다음 만드는 시간, 속도 이런 것들이 영향이 가장 크고 사실 완성도에 미치는 영향은 생각보다 적을 수 있다. 그렇기 때문에 일단은 어떤 미싱이든 간에 자기가 잘 써서 자기가 잘 많이 만들어 보는 게 중요하지 미싱 자체를 가지고 꼭 좋은 걸 써야 좋게 만들 수 있는 건 아니기 때문에 이렇게 말씀을 먼저 드리고 시작을 하는 거고요. 이제 이런 설명을 드리기에 앞서서 이제 저희가 딱 어떤 미싱 사라 이렇게 찝어드리고 싶진 않아요. 사실 그건 의미도 없고 그래서 이제 가정용 미싱에 대한 대략적인 이야기들을 한번 해드리려고 하는 거고요. 고르실 때 어떤 점을 중점을 둬야 되는지 알려주시는 거죠? 그렇죠. 일단 가격적인 부분이 보통 제일 먼저 구분이 돼요. 맞아요. 이제 가격적인 부분이라고 하면은 가정용 미싱은 이제 뭐 가격대별로 10만 원 혹은 10만 원 이하대의 그런 알리 땡땡이라고 해야 되나? 네, 그런 데서 파는 장난감 미싱들이 있고요. 저는 추천하지 않습니다. 네. 이건 이유는 나중에 설명을 드릴 텐데 그 다음에 이제 20만 원에서 40만 원 정도 되는 아카데미 타입들. 이제 아카데미 타입이라는 게 쉽게 얘기하면 학교나 무슨 학원 같은 데 이제 대량으로 납품되기 위한 기초적인 자동 미싱들이에요. 요렇게 얘기를 하면 그럼 대체 자동 미싱이 뭐냐? 그럼 수동 미싱하고 자동 미싱의 차이가 뭐냐라고 이렇게 물어보실 수 있는데 수동 미싱은 이 바늘의 동조가 안 됩니다. 동조가 뭐죠? 바늘 동조. 그러니까 바늘의 동조가 안 되는데 이 바늘의 동조라는 거는 쉽게 생각하면 자기가 한번 딱 밟았을 때 한 땀을 갈 수 있는 게 아니에요. 원래 수동 미싱은. 이 밟았을 때 얼마큼 갈지는 몰라요. 이 바늘 속도에 따라 다른 거죠. 그렇죠. 그래서 바늘이 중간에 멈추기도 하고 박힌 상태에서 멈추기도 하고 이 들린 상태에서 멈추기도 해요. 그쵸. 원래 미싱은 그런 거예요. 옛날 근데 미싱들은 정말 옛날 미싱들이죠. 근데 이 자동 미싱은 요 바늘을 자기가 박혀 있는 상태에서 끝날 건지 빼고 끝날 건지를 보통 정할 수 있게 돼요. 설정을 할 수가 있죠. 이게 생각보다 되게 큰 차이가 있고요. 요즘 판매되는 가정용 미싱은 대부분 다 자동 미싱 혹은 전자 미싱입니다. 그게 꼭 그러니까 다이얼 미싱이라고도 하는데 이 전자 방식이 아닐 뿐이지 다이얼 미싱들도 대부분 자동 미싱이에요. 여기 동조까지는 대부분 다 됩니다. 요 정도가 되고요. 이게 이제 20만 원에서 40만 원 정도 되는 아카데미 타입들 미싱이 보통 그런 식이고요. 그 다음에는 이제 60에서 90만 원 정도 되는 이제 미싱들. 이제 가장 많이 사용되는 가격대죠. 혹은 뭐 90만 원이라는 건 99만 원도 90만 원이니까. 네. 그렇죠. 여기서부터는 보통 기준이 뭐가 다르냐 하면은 사절 기능이 보통 들어갑니다. 이 사절이라는 거는 자동은 실을 끊어주는 기능을 말해요. 그렇죠. 이 사절 기능이 작업 속도나 편의성에 엄청난 영향을 사실 주잖아요. 네, 맞아요. 이게 있고 없고는 사실 엄청나게 다르기 때문에 저는 솔직히 말씀드리면 사절이 안 되는 미싱은 별로 추천해드리고 싶지가 않아요. 많이 네. 도움을 많이 된다는 뜻이니까. 그렇죠. 굳이
그게 무슨 말씀이냐면 이게 하다못해 중고로 사더라도 저는 사절 미싱을 사는 걸 추천드려요. 예산이 부족해서 내가 정말 새 사절 미싱을 살 수 있을 만큼의 예산이 안 된다 싶으면 구하기는 어렵겠지만 장터에서 좀 매복을 해가지고 사절이 되는 미싱을 사는 걸 저는 추천드리고 싶어요. 그러니까 60에서 90만 원 얘기하셨는데 같은 기능인데 사절 기능이 있으면 90만 원대에 가까워요. 그렇죠. 그죠. 그리고 근데 같은 기능인데 나 사절 필요 없어. 그럼 60만 원대 정도도 어차피 성능은 비슷한데 그 기능 하나가 2, 30만 원이 이제 추가가 되는 거죠. 근데 그렇게 아까운 가격은 아니다. 그걸 투자하는 데 있어서. 보통 이 정도 되는 미싱들부터는 간단한 스티치들이 보통 같이 지원이 돼요. 간단한 스티치라는 거는 뭐 이니셜 같은 것도 되고 특정한 패턴 같은 걸 새길 수도 있거나 뭔가 이런 잡다한 기능들이 요 가격대의 미싱들부터 본격적으로 좀 들어가기 시작을 해요. 그런 차이가 보통은 있죠. 네. 이 정도가 이제 입문기에서 제일 많이 쓰는. 저도 제일 많이 추천을 해드리는 가격대이기도 하긴 해요. 왜냐하면 우선은 미싱을 시작을 하셨는데 나중에 또 금방 끈기가 없으신 분들도 많이 있기 때문에 너무 투자를 많이 하셔가지고 나중에 또 중고로 내놓으시면 아깝잖아요. 그래서 제일 많이 추천드리는 가격대이기도 합니다. 요 정도 딱 넘어가면 이제 진짜 100에서 200만 원대 이 미싱들이 있는데 이 200만 원이라는 건 이제 299만 원까지가 200만 원대이기 때문에 사실 가격이 브랜드마다 천차만별이에요. 근데 여기서부터는 좀 잘 보셔야 되는 게 여기 정도 오면 일반적인 가정용 미싱 타입에서는 사실 완성형에 가까운 타입들이 많아요. 그러니까 일반적인 가정용 미싱이라고 하면은 보통은 수평 가마를 사용하고 그리고 뭔가 이런 기초적인 기능들은 다 제공이 되는데 여기서 차이점이라고 해봤자 보통 뭔가 패널이 예쁘다던가 뭔가 기존에는 이렇게 버튼으로 되어 있던 거지 터치로 다 바뀌었다던가 뭐 이런 차이 브랜드별로 이런 차이만 있는 거고 그죠. 편의성 차이가 있는 거고 보통 요 정도 되는 가격대들은 자수 겸용인 경우가 많아요. 맞아요. 네. 근데 이 자수 겸용인 경우에는 사실 이제 자수 틀 사이즈가 조금 차이가 난다던가 브랜드별로 거기서 또 가격 차이가 보통은 나죠. 네. 이제 여기서는 그리고 아니면 제 편의상으로 허벅지로 조정하는 노로발 레버가 들어간다던가 아니면 자수 파일을 뭐 얼마나 지원을 하느냐 뭐 이런 차이 정도? 그리고 패턴도 자기가 저장을 해서 쓸 수 있다는 거 자기 패턴 실제로 쓰시는 분은 많이 못 봤지만 그 정도. 그러니까 여기 정도까지가 보통 구매를 가장 많이 하시는. 그렇죠. 네, 욕심을 좀 내면 여기까지 보통. 왜냐면 이 자수라는 거는 있으면 잘 쓰면 좋긴 하니까. 그렇죠? 그렇죠. 저희도 이제 그 한 150만 원에서 200만 원 사이에 그냥 초보들이 쓸만한 자수 미싱도 많이 추천을 드리고 있거든요. 근데 그거는 그 가격대 가성비 때문에 많이 추천을 드리는 건데 사실 쓰다 보면 계속 욕심이 나요. 그러면은 진짜 자수 미싱은 막 몇백, 몇천까지도 가기 때문에 그냥 입문자들이 재밌게 가지고 놀 수 있는 정도. 그래서 이제 미싱 하다가 여기다 이니셜 정도 하고 싶다. 뭐 특정 캐릭터 정도 그렇죠. 새기고 싶다, 로고 새기고 싶다. 굉장히 재밌게 가지고 노실 수 그 있어요. 정도는 충분히 할 수 있기 때문에 보통 이 정도까지죠. 이 정도까지는 저희 추천을 많이 드리죠. 그럼 그 다음에는 이제 300만 원 넘어가는 정말 고가의 가정용 미싱들이 있는데 여긴 대체 뭐가 다르냐라고 하면 이게 정말 여기는 보통 이제 공업용에 가까운 미싱들이 많아요. 그게 무슨 얘기냐면 공업용에 가까운 체급을 가지고 있는데 가정용의 기능이 보통 합쳐진 케이스들이에요. 이 기능이라는 거는 여기에 뭐 자수까지 합쳐진 경우도 있고요. 그렇죠. 여기 정도 오면 사실은 가성비랑은 관계가 없는 거예요. 이 가성비로 보시면 여기는 안 돼요. 가성비로 따지면 납득이 될 수 있는 가격이 아니에요, 사실. 오로지 나는 꼭 정말 내 미싱이 딱 한 대만 사고 싶은데 그게 예뻤으면 좋겠고 기능도 다양했으면 좋겠고 근데 성능도 좋았으면 좋겠어. 난 가격은 상관없어. 그런 분들이 사시는 그런 거죠. 분들이 네. 사는 거기 때문에 여기서는 다시 수직 가마를 사용하는 경우가 네. 많고 그러니까 공업용의 최단점인 직선받기밖에 안 된다라는 그걸 보완한 제품들이니까. 그렇죠. 직선받기 혹은 직선받기에서 약간 뭐 변조돼봤자 뭐 변주돼봤자 그 비슷한 것들밖에 안 되기 때문에 그렇죠. 여기쯤 되면 이제 공업용인데 지그재그가 되는 느낌? 그쵸. 그렇게 받아들이시면 될 것 같아요. 대신에
속도나 힘이 올라가는 만큼 다시 수직 가마를 사용하고 그만큼 소리도? 무거워집니다. 소리도 조금 소리도 꼭 이게 비싸다고 해서 조용하다는 법은 없어요. 다만 이게 무겁고 정말 튼튼해지는 건 맞기는 해요. 가격이니만큼 보통 이렇습니다. 그 외에는 사실 이제 일반적인 본봉, 그러니까 일반적인 미싱은 여기 정도까지고, 그 외에는 사실 가정용 오버록이나 인터록 겸용 뭐 이런 것들, 그 다음에 커버 스티치. 근데 가정용 커버 스티치는 잘 나오지는 않고요. 브랜드별로 조금씩은 나오고는 있는데 이게 많이 안 나와요. 왜 많이 안 나오냐면 공업용에 비해서 이게 정말 흉내내는 수준밖에 안 되기 때문에 잘 판매도 안 되고, 그래서 이렇게 많이 나오지는 않는 편이고요. 이런 건 이제 커버 스티치는 일반적이진 않으니까 넘어가고, 이제 가정용 오버록하고 인터록 얘기하면 될 것 같아요. 그리고 가정용 오버록 같은 경우는 보통 가격대가 30에서 60만 원 정도 되는 것들은 좀 시끄러운 너무 편이죠. 시끄러워요. 네. 그죠? 보통은 그래요. 저는 사실 추천은 드리지 않습니다. 꼭 그렇다는 건 아닌데, 이제 쓸 수는 있는데 솔직히 우리 미싱을 많이 하시는 미싱러들 보면 밤에 작업을 많이 한단 말이에요. 근데 그 소음이 굉장히 이게 뭐 꼭 아파트가 아니더라도 이게 방해가 되는 요소가 될 수 있어요. 그리고 본인 자체가 또 스트레스를 받아요. 맞아. 즐겁지가 않아. 너무 시끄러워서 이거 내가 이렇게 해도 되나? 그래서 보통 이제 70에서 150만 원대 정도의 다양하게 이제 브랜드별로 포진되어 있는데, 여기 정도 되면 보통은 조용해요. 어느 정도는 쓸 만큼 조용하고 인터록 겸용이 되는 경우가 많고, 근데 여기서 중요한 건 인터록 겸용을 사용할 때 실제로 그 겸용하는 방법이, 변경하는 방법이 매우 손쉬워야 돼요. 이게 저는. 쉬운지 어려운지, 이게 중요합니다. 이게 왜 중요하냐고 말씀드리냐면, 이게 부품을 탈거하거나 부착하지 않고 그냥 레버를 조작해서 오버록에서 인터록으로 변환이 되는 경우가 있는데, 이러면 편하잖아요. 그렇죠. 근데 여기에 꼭 부품을 뭐 어떤 특정 부품을 씀에 이제 손톱이라고 하죠. 그것들을 끼워 넣는 이런 경우도 있고, 그렇죠. 심판을 교체를 아예 너무 해버려, 귀찮아. 심판이랑 씀에가 같이 붙어 있는 경우에 뭐 이런 것도 제가 봤기 때문에 이거 되게 불편하거든요, 사실. 왜냐면 갑자기 하다 말고 막 이걸 풀러서 다시 세팅 바꾸고 하는 게 쉽지 않죠. 그래서 요거는 별로, 요런 거만 잘 보시고 구매하시면 되지 않을까 싶습니다. 그러니까 오버록에서 인터록으로 변환이 쉬운지, 그쵸. 그 점을 그게 쉽다는 게 부품을 탈착하는 순간 쉽지 않아져요. 그러니까 드라이버를 들지 않아야 돼요. 그러니까 그쵸. 이렇게 몇 가지 동작으로 교체가 되면 추천드립니다. 그렇지. 뭐 물론 실제로 공업용은 무조건 다 교체해야 돼요. 그렇죠. 공업용은 공업용은 그런 단순한 공업용은 사실 이제 한 벌 만들려고 나온 아이들이 아니고 여러 벌을 이제 빠르게 만들어야 되기 때문에 네. 뭐 이 정도 있고, 그다음에 이건 제가 꼭 학생분들이 많이 물어보셔가지고 얘기를 드리고 싶은 것 중 하나는 그 준공업용. 진짜 할 말 많죠. 근데 준공업용. 그러니까 이게 헤비듀티라고 해서 원래 이제 그만큼 튼튼한 일을 할 수 있다, 뭐 튼튼하게 나왔다라는 걸 강조한 것 같은데, 이게 이제 국내에서 홍보하는 방식으로 이제 마케팅 용어로 쓰다 보니까 공업용에 준할 만큼 튼튼하다 뭐 이런 뜻으로 사용하신 걸로 보여요. 근데 이게 사실 공장에서 준공업용을 사용하진 않거든요. 그런 공장은 없죠. 그렇죠. 아무리 뭐 미싱이 없어도 준공업용을 사진 않아요. 그러니까 공업용이면 공업용이고 가정용이면 가정용이지, 사실 준공업용이라는 건 마케팅 용어라고 보시는 게 생각하시면 맞지 않나라고 생각을 합니다. 그냥 튼튼함을 중시하는 브랜드의 이제 마케팅 용어다라고 생각을 하시고 넘어가면 될 것 같아요. 이거 되게 많이 물어보셔가지고 그렇습니다. 그리고 그러면 실제로 미싱을 구매를 이제 고려를 하실 때 중요하게 봐야 될 게 뭐냐라고 하면은, 첫 번째는 저는 일단 가마부터 확인을 하시라고 꼭 말씀을 드리고 싶어요. 그게 수평 가마냐 수직 가마냐. 이 수평 가마하고 수직 가마하고 차이점이 뭐냐고 하면, 대부분의 지금 현재 나오는 가정용 미싱들은 다 수평 가마예요. 대부분. 그 특정 옛날에 구형은 써보셨으면 알겠지만, 저는 예전에 이제 한 20년 전에 학부 때 30만 원 정도의 아카데미 모델을 썼는데,
그때는 수직가마였어요. 근데 이제 한 2000년대부터 2000년대 초반부터 수평가마로 다들 바꿔서 나오시더라고요. 왜냐면 수직가마는 일단 수직가마 자체가 속도를 높이거나 힘을 높이기가 좋아요. 대신에 이게 가마가 움직이는 방향하고 바늘대가 움직이는 방향이 같은 방향이기 때문에 진동이 굉장히 커지고요. 이게 공업용이 딱 그런 방식이죠. 그러면 그 진동을 상쇄하기 위해서는 어떻게 해야 되느냐? 바디 자체가 무거우면 상쇄가 많이 돼요. 그리고 이제 그거를 진동을 상쇄하기 위해서 고무 부싱들이 보통 이제 진동을 잡아주는 부싱들이 막 여기저기 들어가기 시작하고요. 근데 문제는 가정용에서는 일반적으로 이제 아카데미 모델 같은 경우에 무겁게 만들 수가 없단 말이에요. 그렇죠. 그래서 일반적인 가정용에서 수직가마를 쓰게 되면 엄청 진동이 심해지고 소리도 시끄러워지고 엄청 시끄러웠죠. 책상이 막 떨릴 정도로 막 바바바박 박으면. 그래서 보통은 수평가마를 쓰고요. 근데 구형 중고로 알아보실 때 혹시 수직가마로 되어 있는 거는 조심하셔야 된다. 아주 고가의 모델들이 아니면 이건 좀 피하셔야 될 필요가 있고, 반대로 그 최근에 나오는 오히려 고급형, 아까 말씀드린 것처럼 고급형 가정용 미싱들은 다시 수직가마를 채용을 해요. 대신에 무게가 거의 20kg에 근접하는 굉장히 무거운 모델들이 그렇게 사용을 합니다. 요 차이점 한번 하나 보셔야 되고, 그 다음에는 저는 사절. 너무 중요하죠. 사절 여부는 그러니까 아까 말했던 실 끊기 기능이죠. 네. 요거는 아주 중요한 기능이기 때문에 이 사절이 되는지 안 되는지는 꼭 체크를 해보시고, 구매할 때 사절이 된다 안 된다를 일단 먼저 보시는 걸 추천드려요. 그 다음 요거는 사실 잘 모르실 수도 있는데, 그 미싱의 암의 폭, 그 암이라고 하면은 이 미싱이 바늘대가 이렇게 있고 이 본체 이렇게 쭉 이렇게 생겼잖아요. 이 암의 이 공간을 말하는 거예요. 봤을 때 그러니까 오른쪽에 그 공간이 넓냐 안 넓냐, 그쵸. 그렇게 생각하시면 돼요. 이게 예를 들어서 공업용 같은 경우에는 롱암이라는 모델이 따로 있어요. 그게 무슨 얘기냐, 이불 같은 거 만들거나 무슨 아주 큰 것들 만들 때 가방이라든지. 그쵸. 네. 이 암이 진짜 이만큼 돼요. 이게 엄청 중요하거든요. 이게 왜냐면 자기가 박을 때 여기가 좁으면 여기를 다 접어가지고 막 요 안으로 이렇게 어떻게 쑤셔 넣어서 이렇게 박아야 되는데 맞아. 이게 쉬운 일이 아니에요. 여기가 넓으면 넓을수록 작업의 편의성이 엄청나게 편해져요. 그래서 가정용 같은 경우도 고급 모델로 가면 갈수록 덩치가 커질 수밖에 없어요. 그리고 여기가 넓어지기 위해서, 그럼 여기가 넓어지면 다시 이거를 잡아주기 위해서 튼튼하게 만들 수밖에 없는 거죠. 이게 다리가 길어지는 거잖아요. 결국은 비싸지겠네요. 그렇죠. 그렇죠. 무거워지고 비싸지고, 하여튼 뭐 그런 식이다 보니까 제가 처음에 말씀드렸던 알리에서 사는 뭐 5만 원, 10만 원짜리 추천 안 한다라는 이유도 사실 여기 부분이 되게 커요. 이 암이 요만해요. 보통 그런 것들, 이런 장난하는 것들 여기서 뭘 해요? 여기서 대체 맞아요. 할 수가 없습니다. 이렇게 여기 뭐지? 네. 스틱 이렇게 하는 미싱도 팔잖아요. 10,000원짜리. 그런 것도 사지 마세요. 그건 좀 별로. 그 다음에 요거는 좀 특정 브랜드, 이건 특정 브랜드. 이 다음에 좀 얘기 드리고 싶은 건 노루발 압력이 조절 가능한지. 이게 가정용이다 보니까 다양한 분들한테 어느 정도 그냥 편안하게 사용하실 수 있게 만들려고 브랜드들에서 노력을 하다 보니까 이게 요즘에는 이제 노루발 자동 압력 조절기 뭐 이런 기능들이 많이 나와 있는데, 이거는 좀 케바케인데 저는 별로 좋아하지 않아요. 저는 그냥 수동으로 자기가 조절할 수 있는 게 더 편하다고 생각을 하고 더 정확하다고 생각을 하기 때문에 저는 노루발 압력을 수동으로 조절할 수 있는지도 중요하게 봅니다. 저는 사실 그거는 그렇게 왜냐면 자동이 편하긴 한데 그 수동은 예민하신 분들이 이제 그거를 체킹을 하실 수가 있으니까 기계를 좋아하시는 분들은 이쪽을 더 선호하시고, 저처럼 기계가 좀 두려워하시는 분들은 자동을 더 선호하죠. 그런 차이가 있습니다. 네, 그 다음에는 이제 허벅지로 이 허벅지 레버, 노루발 레버 달려 있는 거. 그거는 너무 중요한 기능 같아요. 왜냐면 이제 손이 하나 남죠. 이렇게 손으로 이렇게 노루발을 오르락 내리락 해야 되는데 가정용은, 근데 이제 발로 그 기능을 하고 그럼 두 손으로 원단을 밀 수가 있기 때문에 훨씬 이제 바늘밥이 예쁘게 나올 가능성이 높죠. 이거는 이제
가격이랑 관계가 있을 수도 있고 없을 수도 있어요. 이 허벅지 레버 달려있는 거는. 왜 그러냐면 보통은 고급 모델들에 달려 있거든요. 근데 이게 중고 같은 거 알아보실 때 구형이지만 구형에서 가격은 좀 시간이 지나서 싸졌지만 예전에는 나름 고급형이었기 때문에 이런 게 달려있는 경우가 있어요. 요거 잘 보시고 뭐 사시면 좋다 이 얘기를 드리고 싶고요. 그 다음에 침판. 침판. 이게 가정용이 그 바늘 구멍이 좁은 침판을 지원하거나 혹은 제공하는 모델들이 있고요. 이게 안 되는 모델들이 있어요. 요거는 사실 지원이 되는 게 좋습니다. 왜 그렇게 좋냐면은 이게 가정용 같은 경우에는 좌우 지그재그 같은 기능들을 지원을 하다 보니까 보통 침판이 홀이 넓어요. 공업용도 훨씬 넓죠. 그렇죠. 네. 그래서 이 공업용은 애초에 맞춰서 쓸 수 있으니까 침판을 종류별로. 근데 이게 그렇다 보니까 다이마루 같은 원단 같은 거 사용할 때 딸려 들어가거나 텐션이 좋은 원단들. 네, 그러면 바늘이 눌려지면서 침판으로 밑으로 원단이 들어가는 현상. 네. 네, 미싱 초보신 분들은 많이 경험해 물론 보셨을 그렇죠. 거예요. 이거를 못 막는 건 아니에요. 어떻게 요령으로 뭐 종이도 되고 뭐 앞에서 당겨도 가고 손 재주로 이렇게 넘어가기는 하는데 애초에 불편해요. 한 작품 뭐 이렇게 할 때는 어떻게 하는데 하겠는데 그쵸? 좀 여러 개를 만들어야 된다. 그러면은 이제 침판을 교체해서 쓰시는 게 좋죠. 그거에 맞춰서. 네, 침판이 아예 교체가 안 되거나 지원이 안 되는 경우가 있어서 요거는 한번 확인해 보시면 좋겠다 정도가 있겠네요. 그리고 또 뭐가 있을까요? 그다음에 뭐가 있을까요? 여기서 자르고. 그리고 이제 오해하시는 것들도 있는데 예를 들어서 미싱이 비싸거나 고급일수록 조용하냐? 그러면 꼭 그렇지는 않습니다. 제가 말씀드린 것처럼 고급기일수록 속도가 빨라지는 경우가 많고 그러면 전체적인 소음 자체는 분명히 올라가는 측면이 있어요. 다만 그 소음의 종류가 거슬리지 않는 소음으로 보통 늘어나는 편이에요. 그래서 그게 거슬리지 않으니까 소리에 대해서 생각보다 신경을 안 쓰게 되는 건 맞아요. 이게 막 그 플라스틱이 떨리는 느낌이나 이런 것들이 보통 안 나니까 고급기들은. 그러니까 그치만 너무 저가형은 당연히 소음이 날 수밖에 없어요. 그러니까 완전 초고가가 소리가 안 난다는 아니고 근데 저가, 초저가는 확실히 소리가 시끄럽다. 그래서 비추한다. 그리고 또 하나 추천하지 않는 거. 추천하지 않는 게 아니라 실제로 그게 되게 중요한 옵션은 아니니까 구매 선택의 중요도에서 굉장히 떨어진다 싶은 게 서비스로 많이 주는 그런 것들. 와이드 판넬. 그거 별로 필요 없어요. 별로 필요 없어요. 네. 저희도 이제 몇 개 갖고 있지만 한 번도 써본 적이 없고 이게 판넬 자체가 부착했을 때 덜렁덜렁 해가지고 그렇죠. 이게 와이드 판넬은 자체는 사실 원래 중요한 건 맞아요. 예를 들어서 공업용이든 가정용이든 이 판넬, 그러니까 책상이 넓으면 넓을수록 작업이 편해지는 건 맞거든요. 근데 이 플라스틱 다리로 이렇게 세워가지고 뭐 하는 그 판넬이 튼튼하지 않기 때문에 이거 자체가 흔들흔들 거리고 좀 그렇게 썩 편하지 않다. 그래서 정말 그런 게 꼭 필요하시다고 하면 테이블 자체를 그 매립하는 테이블로 뭐 공방에서 제작을 하든 혹은 판매하는 제품도 제가 있는 걸로 알고 본 것 있거든요. 같아요. 네. 그런 걸로 사시는 게 가격이 또 그게 더 배보다 배꼽이 더 크게 미싱보다 더 비싼 책상. 완벽하게 하려면 사실 근데 그러니까 또 와이드 패널이 예쁘겠지. 되게 애매하다고 저는 생각해서 그것 때문에 미싱을 이거 와이드 판넬 준대 그래서 그걸로 결정하지 말라는 말씀이시죠? 그렇죠. 별로 중요한 요소가 아니다. 네. 받아도 그만 받으면 사실 그냥 어디 방구석에 처박혀 있을 가능성이 맞아요. 훨씬 크다. 그래서 별로 그건 중요하지 않다 이런 말씀을 드리는 거고요. 그 다음에 미싱 선택할 때 또 이제 애매한 것들이 뭐가 있냐면 아주 다양한 기능들이에요. 네. 무슨 말씀인지 알 것 같아요. 그 아주 다양한 기능이 구매에 그 중요한 요소가 될 수 없어요. 그거는 그냥 그렇구나 하고 넘어가시는 게 맞아요. 왜냐하면 애초에 그 수많은 기능 중에 쓰는 기능들은 보통 한정이 되어 있고요. 그 기능이 많다고 해서 뭐 되게 도움이 되지도 사실은 않아요. 뭐 항상 쓰는 것들 몇 가지만 쓰게 돼 있고 물론 뭐 자기가 잘 쓰면 좋겠지만 보통 미싱들 기능들 다 비슷비슷하거든요. 그래서 그 기능에 혹해서 사시면 안 된다. 기능보다 중요한 건 그렇죠. 기본적인 성능이나 그렇죠. 아까 말씀드린 아까 말한 가마가 더 중요한 뭐 거죠. 가마나 사실은. 혹은 뭐 폭이나 이런 것들이 더 중요하지
그러니까 체급 자체가 더 중요해요, 사실은. 그렇습니다. 그 다음에는 자동 실기우기는 어때요? 자동 실기우기 기능. 자동 실기우기는 이거 브랜드 언급하는데 브랜드상으로 보면 브라더게 제일 편하기는 해요. 맞아요. 예, 제일 잘 설계가 돼 있기는 해요. 근데 다만 제일 잘 고장납니다. 고장이 아주 잘 나요. 스프링 요만한 스프링으로 이렇게 탁 튕겨가지고 실 이렇게 들어가게 만들어주는데 그래서 고장도 잘 나고 좋기도 제일 좋아요. 네, 그래서 저는 처음에 수업할 때 자동 실기우기 기능을 안 알려드려요. 첫날, 둘째 날, 셋째 날에도 안 알려드려요. 우선은 수동으로 낄 줄 알아야 돼요. 그래야 자동 실기우기가 편한지도 알고 만약에 고장이 났더라도 대체해서 쓸 수가 있죠. 근데 자동 실기우기로 먼저 가르쳐 드렸더니 수동으로 실을 못 끼우시는 거예요. 그게 너무 앞뒤가 바뀐 상황이잖아. 그러니까 수동으로 꼭 껴보시는 걸 저는 추천을 드리고 수동이 사실은 연습하다 보면 자동 실기우기보다 빠를 때가 많거든요. 자동이 네. 꼭 그러니까 구매에 되게 중요한 요소는 아니다라고 맞아요. 저는 말씀드리는 거고요. 저도 거기 한 표. 그래서 이제 정리를 하자면 그래서 뭘 사야 되냐 이렇게 물어보시면 사실 다시 한번 말씀드리지만 미싱이 꼭 그러니까 뭘 사는지가 중요한 건 아니에요. 그런 건 아니고 다 어차피 편의사항이기 때문에 진짜 중요한 거는 정말 뭐 이거 아니면 안 된다 하는 작업은 생각보다 별로 없고 그런 작업용은 대부분 진짜 공업용 사셔야 돼요. 예를 들어서 내가 진짜 뭐 웨빙 한 대여섯 겹 이상의 두께 되는 이런 것들을 막 박아야 되고 천막 원단 써가지고 그 위에다가 뭐 몇 겹을 박아야 된다 이런 거 하실 거 아니잖아요, 사실. 그런 거 하시려고 가정용 사는 거 아니기 때문에 그런 뭔가 그런 거보다는 사실 자기 예산에 맞춰서 사실 예산이 제일 중요하고 예산에 맞춰서 사는 게 제일 중요하고 예산 내에서 최대한 현명하게 살려고 노력을 하다 보니까 이런 기능 이런 저런 기능들을 다 보시는 건데 그래서 이제 중요한 기능들 위주로 설명을 드린 거고요. 다 기능이 만족스러운 건 사실 가격이 만족스럽지 않을 수가 있어요. 그래서 자기 예산 내에서 가장 좋은 미싱 하나 사는 것보다 저는 개인적으로 추천하고 싶은 건 첫째는 사절되는 거 일단 사시고요. 두 번째는 아주 비싼 미싱 한 대보다 그냥 적당한 미싱 한 대랑 오버록을 같이 사세요. 요게 가장 좋다고 저는 생각합니다. 네, 많이 질문하시는 것 중에 하나가 아니 여기 기능 많은데 여기 오버록 기능이 있어요. 이거 쓰면 되지 않나요? 라고 하시지만 아니에요. 오버록은 다릅니다. 오버록은 이제 보셨을 수 있겠지만 이제 바늘이 4개가 들어가 있잖아요. 4콘이 들어간단 말이에요. 그 4개가 하는 일을 그냥 본봉은 바늘 하나로 그걸 해주는 거야. 그러니까 혼자서 왔다 갔다 그 시간을 4배로 써야지 그렇게 이제 오버록 기능처럼 나오는데 또 심지어 이쁘지 않아. 왜냐면 칼날이 실제로 제대로 이렇게 탁탁 힘줘서 저희도 영상을 찍은 게 있는데 네, 테스트 해봐도 아무래도 이제 가격대로 딱 갈리거든요. 그래서 오버록은 사실 나중에 꼭 이제 본봉 사시면 추후에 한두 달 내에 꼭 다시 그걸 사게 되시더라고요. 맞아. 그러니까 사실 그 예산을 잡을 때 본봉하고 이제 오버록까지 같이 예산을 잡아 놓으시는 게 사실은 제일 좋은 방법인 것 보통 같습니다. 그렇죠. 저희 제일 많이 그렇게 하시는 경우가 예를 들어서 예산을 뭐 200만 원이다. 그러면은 200만 원에서 오버록을 한 7, 80 정도 이렇게 놓고 나머지 한 120 정도 선에서 이제 본봉을 사고 혹은 자기가 예산이 300만 원이다. 400만 원이다. 그럼 똑같이 오버록을 한 뭐 180, 뭐 100만 원, 120만 원짜리 사고 나머지 걸로 뭐 본봉 그쵸. 사고 이런 식으로 제일 많이 하세요. 저도 그렇게 제일 추천드리고 그리고 추천은 딱 그렇고요. 그리고 또 물어보시는 게 중고는 안 되냐, 중고로 사면 안 되냐 이렇게 물어보시는데 안 되지 않아요. 사실 당연히 되죠. 다만 중고가 나쁘다는 게 아니고 초보시잖아요. 초보분들이 좋은 중고인지 상태가 좋은지 안 좋은지는 솔직히 알 수가 없어요. 왜냐면 이걸 미싱 구매하는 데 가서 거기서 밟아보실 것도 아니고 그걸 분해해 보실 것도 아니잖아요. 그 겉모양 깨끗한지 아닌지만 보고 사는 거기 때문에 알 수가 없어요, 사실. 그래서 그냥 저희도 뭐라고 얘기하냐면 그거는 알 수가 없는 이제 너무 운의 요소가 크기 때문에 좋을 수도 있고 안 좋을 수도 있어요. 당연히 가격산 새 미싱 같은 거 갖고 오시면 물론 사용 안 해가지고 오랫동안 낡은 거 그러니까 그게 무슨 얘기냐면 제품 자체는 그냥 사놓고 처박아 놨다가 그대로 파시는 나온 거 그 생각보다 많거든요. 그런 거 사셔서 잘 쓰시는 분들도 있죠. 그런 거 사셔서 갖고 오시면 처음엔
갖고 오라고 해요. 왜냐면 이거 그냥 쓰면 망가지는 경우가 많아서 다시 이제 닦고 조이고 한번 해줘야죠. 이제 기름을 다시 쳐주고 막 이런 것들을 해야 되기 때문에 말라 있어가지고 음. 그런 것만 잘해서 쓰면 좋긴 하거든요. 근데 그래서 이게 추천하고 싶지만 추천하기 어려운 부분도 그렇죠. 있다. 그래서 보통 이제 저희 학생들은 저한테 톡을 보내시면 제가 좀 보고 판단을 해드리기는 해요. 네. 아니면 막말로 얘기해서 사서 저희는 그냥 갖고 오시라고 음. 해서 세팅해드릴 테니까 그냥 그렇게 하는데 저는 이제 뭐 저희 같은 경우 수강생들 얘기고, 네, 우선은 고르실 때 그렇게 그 정도만 감안해도 미싱 사는데 도움이 되실 거라고 생각합니다. 그렇습니다. 브랜드 얘기는 사실 좀 예민하기도 하고 왜 예민하냐면 이게 웃긴데 사실 예민할 필요는 없거든요. 아니 무슨 다 좋아요. 다 잘 가격대가 만들고. 문제지 다 잘 만들고 네. 다 좋은데 예를 들어서 어중간하게 서로 겹쳐 있는 것들이 있고 그럼 뭘 추천하냐 그러면 사실 그거는 딱히 없어요. 그래서 그렇다 보니까 취향이고 물론 다 자기 취향에 맞는 브랜드를 좋아하시는 거라서 그런 브랜드로 추천하기는 쉽지 않다. 브랜드가 그렇게 중요한 것 같진 않아요. 네. 저는 중요하다고 생각하는데 그래요? 저는 근데 별로 기능이 더 중요해요. 저는 아내를 자주 뜯어보는 사람으로서 브랜드가 되게 중요하다고 생각하지만 그건 말씀드리기가 좀 어려울 것 같아요. 근데 확실히 안에 뜯어보면 그 나라별 좀 약간 특징이 있죠. 있어요. 네. 있어요. 그거 너무 신기한 브랜드별 그 설계하는 방식의 차이가 있어요. 그래서 이게 뭐 그 방식의 차이지 실제로 결과물은 똑같거든요. 근데 다만 그 방식을 제가 좋아하느냐 안 좋아하느냐 뭐 이런 차이라서 그건 호불호 차이니까. 아무 네. 의미 없는 그런 게 있습니다. 그래서 오늘은 여기까지. 네. 또 네. 요 정도? 도움이 되셨으면 좋겠습니다. 도움이 되셨으면 좋겠고 뭐 사실 가격대별 추천 모델 이런 식으로 해서 딱딱딱 찝어드릴까도 싶었지만 그건 너무 그거 판매하는 느낌이잖아. 그렇죠. 뭐 저희가 미싱 판매하는 그런 것도 사실은 뭐 업체도 아니고 그거 해봤자 욕만 먹을 것 같아서 저희도 좋아하는 브랜드는 있긴 있죠. 있어요. 네, 하지만 있긴 있어요. 하지 않겠습니다. 그럼 뿅. 오늘은 여기까지. 네. 다음에는 또 언제 찍을지 모르겠네요. 감사합니다.